ဒီနေ့သာသနာတော်နေ့2560ခုနှစ်ကောဇာတကြီး1300ရခုနှစ်ဆယ်ရှိခုနှစ်နောင်တကူလာပြီကျော်နေ့ရက်2000ခုနှစ်လေးလပိုင်း27ရက်ညချမ်းခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးလှေကူးမြို့တစ္ဆာရွှေစီကျောင်းလိုက်ပြီးမှာစီရင်ကျင်းပကြတဲ့ခုနှစ်ရက်တာပတိဝိဒံဘာဝနာတရားစခန်းပွဲမှာဦးဇင်းတို့ဒီနေ့ မနေ့ညနေကစတာဆိုတော့ဒီနေ့ဒုတိယနေ့လိုပဲထားကြပါဆိုเนาะတရားဘာဝနာလို့ကိုကြိုးစားအထောက်ချဖို့ရောက်ရှိလာကြတဲ့ယဟန်တန်ခါများဒီလရှင်များဒကာကြီးဒီမကြီးများအလုံးမိမိတို့ကြိုးစားအထောက်နေကြတဲ့လုပ်ငန်းစဉ်နဲ့ပတ်သက်ပြီးတော့အထောက်အကူပြုမဲ့တရားစကားမျိုးဆိုတာကနာယူကြဖို့လိုအပ်ပါတယ်ဟုတ်လား ကိုယ်အထုတ်နေတဲ့လုပ်ငန်းစဉ်ကိုအထောက်အကူပြုမဲ့တရားစကားဆိုတာအများကြီးလိုအပ်တယ်ကိုယ့်ရဲ့လုပ်ငန်းနဲ့လိုက်လျောညီလျောရှိတဲ့ကိုင်းညီတဲ့တရားစကားဟာဒီလုပ်ငန်းကိုအများကြီးအကျိုးကျေးဇူးပြုတယ်ပေါ့မိမိတို့ရဲ့စိတ်ဓာတ်များထက်ထက်တန်တန်ဖြစ်လာဖို့လုပ်တဲ့နေရာမှာလည်းပဲအထိုင်လျောက်အဆင်မပြေတာလေးတွေရှိနေရင်လည်းပဲအဆင်ပြေသွားစေဖို့ တရားဘာဝနာနဲ့ပတ်သက်ပြီးတော့အဝင်ဝင်ရရှိမဲ့တရားစကားများကိုဒါဦးဇင်းတို့ပြောရမှာပေါ့နော်အဲ့တော့ဒီကနေ့ပါပြောချင်တော့ဆိုတော့တရားဘာဝနာကိုစတင်ပြီးတော့ကြိုးစားအထောက်ကြမဲ့ပုဂ္ဂိုလ်တို့အတွက်ဘလွန်တရားမှအခြေခံကြတဲ့သိစရာလို့ဦးဇင်းတို့ရဲ့စိတ်ထဲမှာယုံကြည်ထားတဲ့အကြောင်းအရာတစ်ခုအဲ့ဒါကဘာလဲဆိုတော့ဖြစ်ခဲ့ပြီးသားအတိတ်ကာလက အနေထားတွေနဲ့ပတ်သက်ပြီးတော့ကိုယ့်ရဲ့စိတ်ထဲမှာဘာအနှောင့်အယှက်မှမရှိအောင်ကြိုးစားရမယ်။မဖြစ်သေးတဲ့အနာဂတ်ကာလမှာဖြစ်ပေါ်လာမယ့်အနေထားတွေနဲ့ပတ်သက်ပြီးတော့လည်းပဲဘာအနှောင့်အယှက်မှမရှိအောင်ကြိုးစားကြရမယ်။ခုလောလောဆယ်ဖြစ်နေတဲ့ပြစ္ဆုတ်ပံအနေထားလေးကိုသိအောင်မြင်အောင်ကြိုးစားအထောက်ကြရမယ်။အတိတ်ကာလအနေထားတွေကကိုယ့်ကိုအများကြီးလွှမ်းမိုးပြီးတော့မနေစေရဘူးပေါ့နော်။အန
ก็ชินทุฏฐานเนี่ยมาเนาะถ้าสมมุติว่าเตียวมานาลงงานลูกจ้างเนี่ยมาอะเหมียจีลุ่นลงหมู่ปอบาหมู่ชีเมบ่นะก็ลงมาบาลีเว็บสิเก็บสิเก็บนั่นนำมาบาลีเว็บญอมมาญอมมาท่านท่าผู้ลุ่นลงเสียมาแล้วอะไรกูมีเจ้าท่าสิเจนเนี่ยบ่เนาะเพราะฉะนั้นท่านเป็นมาอย่างนั้นลูกนั้นไม่จีเลย ก็เสียเราอีกแล้วว่าขอบจอยอะไรทุกคนก็ยังไม่ยากโซยะกรรมฐานเดียร์นี้เป็นวิเศษปัตมาอุดมตัวอะไรกูตีเนี่ยนากากูยังเส้นทุกข์ให้เนี่ยชิบอกเลยอันนี้ท่าดีกูอยากทำไมยังนี่กูบ้ามาเส้นทำนี่เนี่ยเดี๋ยวเราเนี่ยจะมากูหาทำไมยังไม่ชีเรื่องดูเดียวรู้เนี่ยไม่รู้เอาละมาวันนี้พี่เขยเรื่องอะไรไปดูไปมาไม่พอเกล้ากูต้องกลับเล่าชีวิต อะไรที่ท้าไล่บาร์โร่เลยอันนี้สุดท้ายเนี่ยพัฒนาไปแล้วก็ยังสิ่งที่มาพัลลีนั่งมุมมามีสิ่งที่เจียมมุกตัวเบลล์จะกล่าวเลยว่าอย่างนั้นพูดจาละทำไมยังไม่สิ่งเดียวเลยเอาละทำไมยังไม่สิ่งเดียวเลยอันนี้ลุงโยอันนี้กล่าวละอันนี้ท้าเลยว่ากูจะด่าวันรุ่งโบจิตคุ้มโยไม่ใช่เอาแล้วอันนี้กล่าวละพี่เขยอันนี้ท้าเลยก็เอาหน้าเว็บพี่เพื่อสู้หน้าเว็บพี่เพื่อเด็กๆเลยเอาละเด็กๆพามาสิ่งเราไม่เอา ไม่ใช่เราอยู่ในปัตตาบีโร่กูอยากสิ่งที่มาพามาเลี้ยงบีโร่มันเนี่ยเนี่ยมุกเอาละนอกนั้นก็เนี่ยปัตตาบีโร่เลยเว้ยยงมันเนี่ยสุดาแม่มันกางกันที่จะยัดเตี้ยบุตรเลยหลงที่ยามาวิวาเลยเลยสุดยอดนอกนั้นก็สุดาเลยเว้ยพามาไม่ได้จ้าบุกเอาละกูรอเลยสิบปีเลยอันนี้ท่าเลี้ยงกูมาได้ที่ยองจุดาเย็นเพียงมีมีคนน่าเลี้ยงกูจุดาอัดตรงนี้เลยที่ขนาดที่ตัวว่าเย แต่ว่ามาหุ่นที่ยองเนี่ยจุดใจยังไม่รู้เกี่ยวละเดี๋ยวเช่นนู้นที่นั่นเราเรียนมาที่อันนี้นาคาพิสูจน์บังคับเราต้องนั่นเนี่ยปัตตาบีโร่เนี่ยสวาเฟียเป็นลุงยาหัวใจทารมุกเอราลีชิดเลยสุราลีก็เล่นน้ำมีเดล่ะที่เนี่ยเจ้าจีเมนายุจินโยจีจามเนี่ยพอละเพราะฉะนั้นอันนี้นาคาพิสูจน์บังเนี่ยปัตตาบีโร่หลังที่ชาเร่หกเจ้าเจ็ดคู่กันหรอก
ပဋိကရတ္တသုတ်တံဆိုတာပဲကောင်းသောညဆိုပြီးတော့ဦးဇင်းတို့ကောင်းစဉ်လေးပေးပြီးတော့တရားတော်ဟောဦးတယ်တချို့နာဘူးကောင်းနာဘူးပါလိမ့်မယ်ဟုတ်လားအဲ့ဒီမှာမြတ်စွာဘုရားကဘယ်လိုဟောတာလို့ပဋိဒံနာနွားကမေယနပဋိကင်ခေအနာဂတံရှရာတိတံဗဟိနန္တအတိတ်ဆိုတာကိုယ်ငယ်ပြီးကြောက်ခဲ့ပြီးမရှိတော့ဘူးတဲ့ငါဖြစ်ခဲ့တာတွေကအလွန်ဝေးကွာတဲ့အနေထားတွေကိုမဆိုထားနဲ့စောစောကကုသိုလ်တွေကဖြ
ကိုအစဉ်မလိုက်ရဘူးတဲ့နာဂကိုမမြင်မရအောင်ကြောင်းပြကြကပါတယ်လို့အတိတ်ဆိုတာမရှိတော့ဘူးတဲ့အပတ္တင်္စအနာဂတအနာဂဆိုတာကတော့ရောက်မလာသေးဘူးတဲ့ရောက်မလာသေးလို့တကယ်မရှိသေးဘူးဟောဟုတ်လားဒါနဲ့ဘလို့နေရမှာလို့ဆိုတော့ပိဿုပ္ပန်နေစရောဓမ္မတတတထဝိပတ္တိအခုလောလောဆယ်ဖြစ်နေတဲ့ သဘာဝတရားကိုအထူးသိပြီးတော့နေလိုက်ပါတဲ့ဒါကတိတုဒ္ဒံရဲ့အဓိကအသက်လို့ဆိုရမယ်ပေါ့နော်ပိဿုပ္ပန်နေစရောဓမ္မတတတထဝိပတ္တိကိုလောလောဆယ်ဖြစ်နေတဲ့ယုဒ္ဓနန္ဒသဘာဝတရားဒီလောလောဆယ်ဖြစ်နေတဲ့ဒီသဘာဝတရားရဲ့အပေါ်မှာပဲအထူးသိပြီးတော့နေရမယ်တဲ့အဲ့ဒါဆိုလို့ရှိရင်အတ္တံဟိရာအတ္တံကုပ္ပံတံဝိရောမနုပြုဟိ အတ္တံဟိရာအတ္တံကုပ္ပံဒီတွေ့ကြုံနေရတဲ့အာယုန်တွေကကိုယ့်ကိုလောဘဖြစ်အောင်လည်းပဲသွေးဆောင်နိုင်မှာမဟုတ်ဘူးတဲ့ဒေါသဖြစ်ပြီးတော့ကိုယ့်ရဲ့စိတ်ကိုပျက်စီးသွားအောင်ဖြစ်စီးနိုင်မှာလည်းမဟုတ်ဘူးတဲ့အဲ့ဒီလိုနီးနေမြင့်မြတ်မြတ်နေရမယ်ငြင်းငြင်းအေးအေးနေရမယ်လို့ပြောတာအလုံးပြည့်စုံပါတယ်ပိဿုပ္ပံဖြစ်နေတဲ့တရားကိုဒါတကယ်လို့ဒကာဓမ္မတို့ဦးဇင်းတို့တွေ့ရ
Ko adi bame solusi yang tadi bame solusi yang di ayunga kuko loba pshedwa angle be, mepsha yang naingure. Loba pshedwa angle, mepsha si naingure. Tadi itu nuli ga alama tabo jadi akang. Ayun di kuko tui layalu, nyen layalu, tumahu cha layalu, nai yalu, yala sato yalu, dui ti yalu, tumahu, dui jan di, dui jan di lu. Ko yasi teman, dui jan memomu loba pshedwa bi yusuye. Eri ayonga kogo loba pshiyo tuga balu tuara do, tui song tuara, chayong tuara. Ayonga kogo loba pshiyo tui song chayong tuara eri do tau ne no. Tui yade ayonga pata biro sida ma, maji nai ma chen dai. Sida ma chen pshi biro tola re pshi me shu eno. Eri ayonga koye seiku, pshi si tuara eri do tiro tau. Loba pshiyo seika chayong kanya ra sura tibe. Tola pshi bi shu eno. Sesi kaya lah sura dewi kok no. Ada dekelo gua jisuk bama. Si boni dia terbawa dia gua tuh tibiro, tadi lihat ambiro nilai mesulusi. Eri lo ayu niye tuh song cayaun nagule makanya gua. Ayu niye sesi nagule makanya. Eri lo ni net awi lo menduk juga ye. Nyamjen nasi dia pukul sura. Cepi panya so, eri lo nyup siang atau biro niya melu jora. Aula. Adeku asyam melayne naga ku menyomane. Adik surah mesirau, naga surah meyakteu. Tajam Yesu bangsi ni dia terbawa dia ku bertuti biro niame, terita biro niame, cuma biro niame. Enak solusi yang kuti ni dia kuterita ni dia ayunga. Ku doa siang le macayang naimu, doa siang lewe macasi naim. Adi lo ni ne ni yang si dia ku surah. Nyam tanda si yang seni jeje cendong biro. Nia me, elu nia suam siam me si. Ujino era tadi ya bahaya bahasa jawianu, ini tau dama. Izi wa kisah mata bang, kau senja merendang tuwi. Nahi no dengaran tina mahadini nam bisuna. Tiga tali kalau pedro alu jauh bina cimet hema. Dini lu siasi de lu go dini ben lu lain pa. Menepsi ma, nia me, tia me sudah. Juma kandi kama.
ပါဘုလို့လဲဆိုတော့ညာစွာသောသစ်တည်ရှိတဲ့တည်ခြင်းတရားနဲ့ကိုယ်ဟာအချင်းချင်းပြုတ်ထားတာမရှိလို့ပဲလို့ဒီမြင့်မြတ်တဲ့လုံငန်းကိုအရေးကြီးလုပ်တဲ့နေဆိုတာကိုပုံပေါ်မြတ်စွာဘုရားကမင်းရှိတယ်ဟုတ်လားအဲ့ဒီလိုမျိုးတည်ခြင်းတရားကိုနိနိကကတည်မြင်ပြီးတော့ရရှိနေတဲ့အခွင့်အရေးကိုအမျက်ဆုံးနေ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 ပြီးတော့လုံးချမယ်ဆိုလို့ရှိရင်ဒီလိုကျူးစာအားထုတ်နေတဲ့ပုဂ္ဂိုလ်ကို ကောင်းတော်ညရှိတဲ့ပုဂ္ဂိုလ်ဟောမှာကောင်းတော်နေခြင်းဖြင့်နေနေတဲ့ပုဂ္ဂိုလ်လို့မြတ်စွာဘုရားကအလိုချင်းမွမ်းတာအဲ့ဒါကိုအရင်တို့ဗတ္တိကာရတ္ထတုတ်တန်ရဲ့အနှစ်ချုပ်ကလေးပေါ့နော်ဒါကြောင့်ဖြစ်ခဲ့ပြီးသားအတိတ်ကာလကကိုယ်ကိုလောဘဒေါသမောဟတွေဖြစ်အောင်မလုံးစေသင့်ဘူးပေါ့အဲ့လိုမလုံးအောင်ကိုယ်လိုလုံးမလို့အတိတ်ရဲ့သွမ်းမှုမှုမခံရအောင်ကိုယ်လိုလုံးမလို့အနာဂတ်
ပစ္စုပန်မှာဖြစ်နေတာကိုသိနေမယ်ဆိုရင်ဒီကာလကဖြစ်ခဲ့တဲ့အနေထားတွေကိုကိုယ်မှကြံစည်စဉ်းစားရဆိုတာရှိမလားမရှိဘူးနာဂကာလနဲ့ပတ်သက်ပြီးတော့ကြံစည်စဉ်းစားတာကိုရှိမလားမရှိဘူးဟုတ်လားအဲ့တော့ကိုယ်တကယ်နေရမှာကဘယ်လိုနေရမှာလို့မေးရင်ပစ္စုပန်မှာဖြစ်နေတာကိုဖြစ်နေတဲ့အတိုင်းသိပြီးတော့နေရမှာဟုတ်လားကိုယ်ဝင်လေးထွက်လေးကိုစူးစမ်းပြီးတော့ထိတိုင်းထိတိုင်းသတိထားပြီးတော့န
ဒီလုံငန်းစဉ်ကိုအထုတ်နေရတယ်ဆိုတာကိုမြတ်စွာဘုရားပြောပြတယ်။ဘယ်ဒီခါထထတုတ်တံမှာလာတဲ့နိနာနိတယနဲ့အညီနေထိုင်တယ်လို့ဒီလုံဆုံးနိုင်မလား။ဆုံးနိုင်တယ်။ဒါဦးဇင်းဆက်ပြီးတော့ဒီအတိတ်နာကပြစုပံကာလ၃နှစ်နဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားဟောထားတဲ့ဒါဒုတိယပြောချင်တာကဘာလဲဆိုတော့ဦးဇင်းတို့ဓမ္မဝရပါဠိတော်မှာလာရှိတဲ့ကာထာလေးတွေဟုတ် ရှံပုပ်ဝေတံဝိသောတိဟိသစ္စာတိမာဟုကင်္စနာမေဇေစေနောဂဟေတတိဥပဒန္တောစရိတတိတဲ့ဒိဗေကဘာပြောတော့ရှံပုပ်ဝေတံဝိသောတိဟိရှေးကဖြစ်ခဲ့တာတွေနဲ့ပတ်သက်ပြီးတော့ကိလေသာတရားတွေဖြစ်မဲ့ဆိုရင်အဲ့ဒီကိလေသာတရားတွေကိုမဖြစ်အောင်ရှေးတုန်းကဖြစ်ခဲ့တာတွေနဲ့ရှေးကဖြစ်ခဲ့တာတွေနဲ့ပတ်သက်ပြီးတော့ကိုယ့်ရဲ့စိတ်ထဲမှာ တော့တုတ်တင်ပြလိုက်ပါအချောက်တွေ့သွားပါစေကိလေသာတရားတွေကိုချောက်တွေ့သွားပါစေ။နော်ရှေးတုန်းကဖြစ်ခဲ့တာတွေနဲ့ပတ်သက်ပြီးတော့ဖြစ်ပေါ်လာမယ့်ကိလေသာတရားတွေကိုချောက်တွေ့သွားပါစေတဲ့။ဆိုလိုတာကအတိတ်ကာလနဲ့ပတ်သက်ပြီးတော့ကိုယ့်ရဲ့စိတ်ထဲမှာလောဘဒေါသမောဟမဖြစ်เสียရဘူးလို့ဆိုလိုတာပဲဟုတ်လား။ပစ္စာတိမာဟုကိဉ္စနံတဲ့။ပစ္စာနောက်ကာလနဲ့ဖြစ်ပေါ်လက်တန်ဖြစ်တဲ့
ตะเปียวเลยเว้ยบาซวยงูมาไม่ใช่ว่าสิเน่เด้มิสิสิเนาะเกเฮ็ดติมิสิอเลน่ะเนาะสิเกเฮ็ดติอเกยล้วยซวยไม่อยู่สุโลสิเนาะอเลสุราอะกูลอลอเสร็จปิสุบันขึ้นเนี่ยเราก็เปล่าเนาะเสียสุราก็อดีตกูเปล่าล่ะนาวสุราก็อนาคตกูเปล่าล่ะอเลสุราก็อะกูลอลอเสร็จขึ้นเนี่ยเราก็เปล่าล่ะลอลอเสร็จขึ้นเนี่ยเราก็เลยไปเลยดู มันซวยอยู่อย่างกูเด้ซวยอยู่เด้สุดาที่ขึ้นเนี่ยเดียวกูงาลุเทียนะงาอุสาลุเทียนะเอ้ยล่ะกูซวยอยู่เด้ลุเปล่าเนาะที่ตะบาวะเตียกูตะบาวะเตียไม่เว้ลุตีนี่ลุสิงาลุซวยอยู่เด้ตะบาวงาอุสาลุซวยอยู่เด้ตะบาวไอ้ทีมามันสิอยู่บ่ฮู้ล่ะไอ้หลูမျိုးงาลุเทียนเนี่ยซวยงาอุสาลุเทียนเนี่ยซวยไม่ผิดอ๋อจุลายะแม่สุดาโหเว้ยเมียสอพะยากะปิสสาติมาหุเก่งสินะ มิสิสิเนาะเกเฮ็ดติโลโลเสร็จขึ้นในเนี่ยอย่าเรียกผมมาเลยเว้ยก็ซวยอยู่หว่านี่เด้เอ้อหลุซวยอุปัตตันเนาะสฤตติเนี่ยญิงๆจังตั้วเลยเด้ญิงจังตั้วเลยเด้อีจังตั้วเลยเด้หลุติโลပြောล่ะเนาะอดิกาละเนี่ยปัตตะပြီးတော့လည်းပဲပါကြီးလေးသားမမဖြစ်အောင်တုတ်တင်နိုင်မယ်ဆိုရင်အနာဂတ်ကာလနဲ့ပတ်သက်ပြီးတော့လည်းပဲပါအကျိုးဆိုရင်ចောင်းចាំမှုမှာမရှိဘူးဆိုရင် เดี๋ยวหาญิงชั้นตอเลยเมย์ลูกติโลပြောတာตริกาตาเลโหมเมษวาพะยาบาบุโลฮ้อล่ะโหอดิกาตาเลโหยาจินอะจองกะเปตะบองตระกองโนอะลองจาบุนาวาชีทาจาบีดาบาเมษวาพะยาละเดกะตันติอัมมัจจีโซล่ะโหจองปิ่วเปียวดิกาตาเลโหมเมษวาพะยาฮ้อล่ะตันติอัมมัจจีโซล่ะกะกอตละเมญีเยเนาะอัมมัจจีโซแลหุสิตุจีโซแลหุเดปกโก
ตะเนี่ยรอไตซุนจีนามาตะจั่วตองเจนเนี่ยเอาตะบงยังก็နှိမ့်နှိမ့်နိုင်လို့ဆိုပြီးတော့ကောသလမင်းကြီးကအဲ့ဒီတန်တတိအမကြီးကိုအလွန်ကြီးကြီးတယ်เนาะဒီနန်စီတွေနဲ့တူတဲ့စီတွေမျိုးကိုပေးပြီးတော့လွန်လပ်ပါတယ်ကကြီးတွေမှာလေးတယောက်ကပေးတယ်လို့ဆိုတယ်အဲ့ဒါဒီကကြီးတွေမှာလေးကခொနရက်တိတိဒီနန်တတိအမကြီးကိုကပြဖြိုးပြရတယ်ပေါ့ ละกาจีเดมาลีก็ตุยะขันนาโกลัมบะติ้นเดยีอะด้วยสุบิรอสาหาโกคนเยติติตูช่อบิรอสาหาสอตอเรก็เลยไปช่อบิรอสาทหันตุเรตาจังมุโลคนเยเหมี่ยวเดเนมาไอ้ตันติติอัมมัจจีโกกะปะเผียวๆตုံးดอกคันเยเนเนาะอสาหาระมะญีมะญ่อมะญะมะตะผิดบิรอเนาะเลเต็นดงโซราถะบิรออะหลายุติเยสงสารเลยไอ้กาจีเดมาลีไอ้กาจีเดมาลีส่งตัวเราอัมมัจจีก็ ဘလို့မှထောက်တည်ရမရဆိုရင်မူတော့ကရနှိမ့်စက်တာကိုသူလူးလဲခံရအဲ့ဒါနဲ့သူကနောက်မြတ်စွာဘုရားရဲ့တန်တော်ဘာကိုသွားမယ်ငါရဲ့ဆွေမူတော့ကကိုမြတ်စွာဘုရားကလွဲလို့အယူကမှငါကူစားပေးနိုင်မှာမဟုတ်ဘူးလို့သူအမှန်တိုင်းသိတဲ့အတွက်ကြောင့်အဲ့ဒါဥယျာဉ်ထဲမှာပျော်ပါးနေရတန်းတန်းနဲ့ပဲအဲ့ဒါအဲ့ဒီမင်းယောက်တစားသူအမကြီးရဲ့အဝတ်စားနဲ့ပေါ့လေအဲ့ဒါနဲ့ပဲမြတ်စွာဘုရားဒီက
ตัวอุ้ยหัวตัวมาเยสวาพยาสงฆ์จั่วลาดาวตุ้ยอะเนาะเนาะสินสีปีรอตั้วยินเนี่ยอะล่ะเสมอว่า ကာထာတပုဂ္ဂိုလ်နာယူပြီးတဲ့အဆုံးမှာအတော်ကွန်ခါရဟန္တာဖြစ်လို့ဒီနေ့မှာပဲပြိဋိဘံစာလိမ့်မယ်လို့မြတ်စွာဘုရားကအတိအကျနော်ဇာတိစကားသဘောမျိုးမိန့်ရှိတာအဲ့ဒီစကားကနော်တန်ကြီးထဲမှာတရားစကားတရားနာပြန်ကားပြီးတော့မြတ်စွာဘုရားရဲ့ပုံမှာယုံကြည်မှုကြီးညိုမှုမရှိကြတဲ့မိစ္ဆာဒိဋ္ဌိအတိုင်းဝိုင်းနေကတော့ခြေစံရဟန်းဘုရားမှာဟောစကားပြောတာကိုရှာပြားလေးနဲ့ပြောတယ်ဒီပြီးတော့
ဥပဒ္ဒံတော်စရိတ္တိနေဟာညင်းအေးသွားလိမ့်မယ်လို့သူတို့ကတော့မကောင်းသောမျိုးနှင်းခြင်းနဲ့ညင်းနေခြင်းကိုစောင့်နေပေါ့အဲ့ဒီလိုနဲ့ဦးဇင်းတို့ညင်းနေခြင်းရောက်တော့သောသောကပြောသလိုတဏှတိအမကြီးမြတ်စွာဘုရားဒီကိုတော့ကပြည့်တယ်ဝမြတ်စွာနဲ့ကြောက်လာဒီတော့မှမြတ်စွာဘုရားကသောသောကဘုဘုံတို့ရှင်းပြတဲ့ကာထာလေးကိုဟောပြတယ်ရှင်ဘုံဝိတ္တောတိဟိပစ္ဆာဒီမဟုကိဉ္စနာမေဇေစေနောဂဟိတတိ
ตะญิงเอตวาเรนี้ก็เป็นนี้รุ่นลุ่มเบยเนาะอติเนี่ยอนาคตก็ก้องๆชินทุ่งเนี่ยหุล่ะอติเนี่ยปัดตะปี้รุ่นวนุบุญจีอภิเสียนาคเนี่ยปัดตะปี้รุ่นเลยไปอำมาเสียเทมาเล่นน่ะนี่ล่ะไม่ใช่เสียคุณลอลอเนี่ยขึ้นเนี่ยล่ะโหแล้วไปอำมาได้ปี้ปี้รุ่นอำมาอยู่เนี่ยต้องตําหมู่นี่ไม่ต้องตายอ่ะแล้วสรุปสิญีเอเนี่ยหลุดเดียวไม่ขึ้นได้มุล่ะขึ้นได้เนาะถ้าว่าอุเจนโตติตนาสุดาก็อสิ้นเส้นน้าเลยหลุดย
ก็ได้ดาลีเนี่ยกูเนาะอดีตเนี่ยปัตตะปิรเนาะสีเทมาไม่ใช่หรอกนาคเนี่ยปัตตะปิรสีเทมาไม่ใช่หรอกกูพิสูจน์มามาผิดนี่แหละตะบาวะเตียนนี่แหละบ่มาเว้ยอำมันตีปิรมายุเนี่ยสวนน้ําหมู่นี่ไม่ใช่เอานี้ไหนไม่สวนกูแล้วก็ได้ดาลีเนี่ยกูก็ไม่ยิงแจ่นไหนมุล่ะ เนี่ยแจ่นไหนเด้ฮู้ล่ะแต่จังดาลีโหละเปียจาจาน้าเลยอ่ะมาอศีเนี่ยลงปูบ้านลาเด้มะญีมะเล็บผิดลาเด้สวยป้าจองโดโลสิเสียจี้อ่ะบ่ตุยอ่ะมาเด้เนาะอดิกูเปลี่ยนปิ๊ดดิสิกเจ็ดซ้านี่ล่ะสิเนาะนาคก็นั่งปิ๊ดเนี่ยมาปิ๊ดเจ็ดซ้านี่ล่ะบ่ใช่ไหนมุล่ะเอริอดิกนาคเนี่ยปัตตะปิ๊ดเว้ยสิ่งลงปูบ้านญุ่นน้อญาดาดิเว้ยพะโล่มาโดอำมันไดตีปิ๊ดเนี่ยเด้โหเตียบ่าวนาอัธุเด้สุล่ะ ဒီစုံမှာမှာတဘာဝကြကြမှန်မှန်ကန်ကန်ပြီးပြီးတော့နေတဲ့နေကိုကျွမ်းကျင်အောင်လေ့ကျင့်တာဟုတ်တယ်မဟုတ်လားအခုဖြစ်နေတာလေးရဲ့ပုံမှာစိတ်ကိုကောင်းကောင်းပုံပုံထားတတ်အောင်မလုပ်တာတော့လေ့ကျင့်တာနော်အလေ့ကျင့်ရှိမှပိုင်ပိုင်နိုင်နိုင်နေတဲ့ထိုင်ထဲမှာဟုတ်လားဒါကြောင့်လေ့ကျင့်မှုကိုလျှော့လို့တော့မရဘူးဒါကဦးဇင်းတို့နောက်တန်လေးမကြီးကိုအကြောင်းပြုပြီးတော့မြတ်စွာဘုရားဟောတဲ့ကာထာအ
ตัวเนี่ยเนาะเนี่ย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 เนี่
ตัวเองมันกำลังพิจารณาตั้งแต่ที่มันจีกูเอ๊ะแต่ดูมีสวาบยาละไม่ใช่หรอตั้งแต่ที่มันจีกับมีสวาบยาก็เสียผู้ชั่งไปหรอตัวเบลงว่าเบลก็ไม่ได้กูเลิกไปหรอแล้วดีโลจูดูกูยังใช่เลยสุดาบุยังสวาบยากูชอบไปหรอแล้วทั้งคนเนี่ยเส้นมีใช่เลยก้าวเงี้ยมาแล้วดีโลก็ได้เงินจ้างไปหรอไม่ได้หวังจ้างหรอตัวเองคันดากูว่าดีโลมีลองจ้างไปหรอแต่ดูจ้าที่ได้ดูเรื่องมีสวาบยาละ แต่เส้นเนี่ยโอ้ชิวเนี่ยกันช่วยเส้นสีเดียบังเลยเลยลูกแต่ดูว่าจ้าเลยลูกไปรู้ชัวร์เอาละเอริมาเวอเจนุดูว่าเด็กชิโนะเป็นลูกกุดูกามุกจูเวลูกแล้วดีลูกเลือกกุกุเนี่ยเด็กอาตาฮอร์ลาบุนายาอยู่เนี่ยเอออย่างนั้นเชื่อดีดีเนี่ยเป็นยังไงทำยังไงล่ะดงสุดหรอแล้วเด็กกุดูว่าเรื่องว่าดูว่าแล้วแต่ยี่ดีกูมาแล้วยังสวาบยาหัวใจเราบุกเอริลูกชิโนะเป็นยังไงสุขเป็นเนี่ย ไอ้ที่พยายามจะสูบเย่แล้วเดี๋ยวอันที่ตั้งนาฬิกาหน้าอยู่จ้าบุแล้วไล่หลังนู้นโซเรียดูว่าอันนั้นมันมุมยัดเดียวตุ้มยาวของอ่างไต่ต้นนู้นโซยาละอันนั้นมันมุมยัดเดียวตัวไอ้ที่อันยันสีเดียวกันแล้วที่พยายามลงมาลงไปเนี่ยเราไม่ได้มาเลี้ยงเงินทำบีร์ดูดีว่ามันไม่มาเลี้ยงเนี่ยจ้าบุเพราะด้านนั้นก็มุดีแล้วก็มุดมาลีเนี่ยเพราะด้านนั้นก็มุมมาจูซาบีร์ดูดีว่ามันไม่มาเลี้ยงเนี่ยจ้าบุอันนี้โซเรียสุมาด้านนั้นโซเรียตุ้
ตัวเนี่ยตัวก็นึกบ้องชิดตองหลอกจาอ๋อ Eri lo
ตะวะตุจุสะอะทุกข์ะถ้าอย่างนั้นตัวอะคุโลถ้าแม่ญาณปุญญาญาณไปแล้วอะทุกข์ก็ไม่ยันได้อีกเพียงไอ้นี่มาตุปริณิพพานสัมปวิดัตโตฤจะได้สรุปเนาะญาณโตฤจุอ่ะอ๋อรู้จริงเนี่ยญาณวุฒะเลยไม่รู้เนาะรู้เยอวุฒะฤสิญญ์เนี่ยก้าวเนี่ยมาตีซ้อมมีหลอมไปแล้วปริณิพพานสัมมาก็จริงแล้วโตดาวุเจมนะหลุจอมนะตมนะหลุจอมล่ะหลุจอยังไม่ได้ไอ้นี่หลุမျိုးตุ้ยได้ล่ะสิ เอราวัจจังปิฎกเมสวะพะยาก็เนาะอลิงกโดสีติตัมมันสิตัมมันสริยะตันโดดันโดนิยโตปะมะสาริตะวะบุตรีตุนิรายะจันตะตောตมโนตောปิมโนตะวิคุโสเรคาถาเลโหฮ้อเดิเวกะบาเปียวโนโซรเนาะอลิงกโดสีติตัมมันสริยะเนาะลูวุลูจาริเนอวิทธะสาชินชินปิรทาโตเลเวญีญะสวะจิ่เมโซโลชิยะเนญีญะสวะจิ่เนโซราคุเตยะจิ่นนาโหเปียวราหุล่ะ ตัมมันสริยะญีญะสวะจิ่เมโซโลชิยะเอริปุพพะตันโดดันโดนิยโตภะมะสาริเนาะตันโดญีอีไล่เมเดตันโดยินจีไล่เมเดเนาะนิยโตเนาะเมลีวาภิญญีเดอนิทาโหเลเอาต่อไหนเลกูตะลีมัจจีก็เนาะญีอีเลญีอีตัวเดยินจีเลยินจีตัวเดเมลีวาภิญญีเดอเส้นโหเลเอาต่อเลภะมะสาริเอตุโลเมตโตอิ่งโหจิ่บิรอัปปะกุฏิโตอะลงสงโตตะวาริยะปอมา ดันดันเนาะนิสสัจจินสุดะดันโกนิรายะฉะถ่าเลยสุโกมาเนาะโกนึกโตภิญนิสสัจเลยสุดาไม่ใช่หุล่ะเอตุโลမျိုးญีญีญะญะจิญญะเลยปุคคโกโตตมโนโตภิญมโนตะเวคุเนาะไอ้หลูหาตมนาแลဖြစ်တယ်กิเลสาก็ญีญีสิเลยยะหังป่ะเนาะภิญมนาเลยไม่ก้าวมุโกอมะปุฏฐาเลยภิญมนาแลဖြစ်တယ်เวคุยะหังแลဖြစ်တယ်လို့မြတ်စွာဘုရားအဲ့လိုဟောတယ်ပြီးတော့အဓိကက ဘိဒ္ဓဗောင်းသရဝံတို့ညီညီမျှမျှကျင့်နိုင်ဖို့ကအဓိကဆိုတာမသိရဘူးလားသိရနော်ဒါကဦးဇင်းတို့တန်တတိအမကြီးကိုအကြောင်းပြုပြီးတော့မြတ်စွာဘုရားဟောခဲ့တဲ့ကာထာတွေကိုတတိတန်တတိအမကြီးကိုအကြောင်းပြုပြီးတော့ဟောခဲ့တဲ့ကာထာတွေကိုလေ့လာကြည့်တော့လည်းပဲအတိတ်အနာကပြည့်စုံပါကာလ၃နာနဲ့ပတ်သက်ပြီးတော့နော်နေတဲ့ထိုင်တဲ့အောင်မြတ်စွာဘုရားအကောင်းဆုံးသင်ချပေးသွားတယ်ဆိုတာကိုတွေ့ရဘူးလားတွ
นอกจากตะกุฏฐะปี่รอเปล่าเย็นนี่แหละเอ้อล่ะนี่ก็เลยเว้ยอติณากะกาลอติณากะปิสุบังกาลตรงนั้นเนี่ยปัตตะปี่รอเนี่ยสวดพระฮ้อเกล่ะเอ้ออะไรกูเลยอุชินโนธรรมบรรดาบาลีรอมาเว้ยတွေ့อ่ะมงสะปุริมงสะปิสสะโดมิสิมงสะโหตะบาลกูตะบัตถะวิมุตตะมานะโตนะปุณะฌาติตระอุปิหิติเด้กาถาเลยก็ดูๆเลยเทพะก็บาเปล่าโหปุริชื่อตรงอ่ะผิดแค่เด้ตบาวะเตียรี่เยปอมา ชิบบอนี่เนี่ยตนาโลภะကိုมงสะสွန့်ไล่ပါมิสสะတော့นอมาผิดละดันผิดเนี่ยอนาคตกาลมาผิดละดันผิดเนี่ยกันนายะปอมมาแล้วเว้ยก็ตรัสดำแม้โมเมโลภะကိုมงสะสွန့်ไล่ပါมิสิมงสะโพธะปาเลยโหมิสิอเลมาผิดนี่แหละกูล้นๆเสียผิดนี่แหละกันนายะปอมมาแล้วเว้ยเนาะมงสะตรัสดำนี่แหละตนาโลภะကိုหลွတ်ไล่ပါเลยเอ้อรู้สรุปสิเนาะเตียนหาโพธะปาเลยโหบ่อะยะกันตะเพ็ดสุดนิพพานสุดากูยกไปတော့ ตบัตถะวิมุตตะมานะโตเนาะอလုံးสงโตอย่าเรียกปอมมาสุ่นล้นไหนเนี่ยล้มเหี่ยวได้สิทธิ์เนี่ยณปุณณะฌาติสระอุปิหิติเนี่ยนอกแท้ๆบ้าเนาะมวยพวาจีนสุดเลยสิ้นยะละได้ตันเตยาฌาติตันเตยาโหเต็งหามะกะยะวะรอกูเตะตะพันฌาติผิดเสียจองไม่ရှိหูโหลดีกาฌาติเนี่ยอธิบายกันเลยเว้ยนมัสสะเสียจองก็มงสะปุริมงสะปิสสะโตมิสิมงสะโพธะบาละกู เนาะชีรงอ่ะผิดแก่ดาวก็เลยเว้ยหลွတ်ไล่ป่ะเนาะหลွတ်ไล่ป่ะဆိုတာဘာပြောတာလဲช่วยแม่မို့မရှိရဘူးလို့ပြောတာเนาะမုံစပ်ပစ္စတော်နောင်မှာဖြစ်မဲ့အရာရဲ့ပုံမှာလဲหลွတ်ไล่ป่ะเนาะหลွတ်ไล่ป่ะဆိုတာလေးကလဲတော်တော်သဘောကျတဲ့အကောင်ဟုတ်လားမေစီမုံစပ်အလဲမှာဖြစ်နေတာကိုလဲပြောတယ်တော့หลွတ်ไล่ป่ะเนาะရှင်းနောက်အလဲသုံးတာလဲเนาะရှင်းဆိုတာဘာပြောတာတော့အလေးကိုပြောတာเนาะနောက်ဆိုတာ
Eri kala tong dama chibo nire taba wadiya, na chibo gire chibo ume chibo nire, di taba wadiya riya puma palo amaro, lo lai bae, bago lo kaina lo suro, yeno, no eri kada lego kwamya re, eta kada ma choda danga, no aliya re, to eta mugo lo ya, nikanti, no nikanti suna kanyira, nitata, ara wule lo ya mire,
อิสโสตานะอิสโสตานะဆိုတာကတဝင်နေတာเนาะတဝင်နေတာဆိုတော့ဘာပါဆိုအဖြစ်ကြတာတွေနဲ့ပတ်သက်ပြီးတော့တွေးနေတာကြံနေတာတွေရှိဘူးလားရှိတယ်เนาะအိစ္ဆောတာနာတဝင်နေတာအဲ့ဒီကိစ္စအဲ့ဒါကိုဘာလို့ရမှာတော့လွတ်လိုက်ပါပတ္တနာလေပတ္တနာဆိုတာတောင်းတာเนาะဒီတုန်းကဖြစ်ခဲ့တာအလိုဖြစ်ခဲ့ရင်ကောင်းမှာအနာကမဟုတ်လို့ဖြစ်ရင်ကောင်းမှာတောင်းတာတယ်မရှိဘူးလားရှိတယ်အဲ့ဒါကိုဘာလို့ရ
ตัวเนี่ยกูว่าอ๋อเนาะญาณเนี่ยนั่นเนี่ยอชนเนี่ยทูสุญญ์อยู่กี่ราเดียวกูเยสิกูทูสว่าล่ะเอ้าบ่ပြောล่ะเด้อปริยุทธาล่ะเอ้าล่ะกูเลยบ่รู้ออกมาล่ะหลุไล่บ่าเด้เนาะกาหะสุดากะพั้นอยู่ล่ะไปกวนเนี่ยบ่าเนี่ยปิดพั้นไล่ตะโลမျိုးเนาะมวยกะพ้ากูမျိုးပြီးတော့พั้นอยู่ท่าตะโลမျိုးเนาะมีจองเนี่ยกะตรุเยอสาวสวยอยู่ท่าตะโลမျိုးแล้วว่าดอดาโมหะกะตะกาละมาตุอินุเยสิกกูพั้นอยู่ล่ะไม่ใช
ဖြစ်ခဲ့တာတွေလည်းပတ်သက်ပြီးတော့ဖြစ်သေးတာလည်းပတ်သက်ပြီးတော့သုံးတန်နေတာတွေရှိရနော်ဖြစ်ခဲ့တာတွေကတကယ်တမ်းမရှိတော့ဘူးဟုတ်လားအဲ့ဒါကိုလို့ထင်တော့ငါလို့ထင်တယ်ငါဥစ္စာလို့ထင်တယ်တကယ်ရှိသေးတယ်ရောင်ရောင်စိတ်ထဲမှာထင်တယ်အဲ့ဒီအထင်တွေနဲ့တို့တွေးနေတာတွေရှိဘူးလားရှိတယ်ဘယ်လိုနည်းနဲ့သုံးတန်နေတာလဲမာယွင်းစွာသုံးတန်နေတာဒန္နာဆိုတဲ့နှစ်တက်မှုဒါတွေကို
ตัวเนี่ยเนี่ยดีอยู่ด้านนั้นตัวว่าเตรียมเรียบพอมาอาเลียนิกันเนี่ยอิโซตานะปัตตานะปริยุทธานะกาหัมพรามาตันตันนะมงซาตุลิทิเวกพอยถ้าเราลงยังไม่เสียงเสียงแล้วล่ะอาเลียสุดเลยตัวดามุอาเลียพิจารณาอาเลียมาพิจารณาดีบูสุดอาเลียวก็มาสักลูกนี่เนี่ยต้องมีทางมีชีวิตละน้ออาเลียสุดละมาเกิดอะไรตัวดามุก็ว่าเนาะเอาล่ะ ปีละมาดูนิกันตีนิตตมุอิโสตานะดาวเวนิมุปัตตนะตัมตมุปริยุทธานะผู้สวามิมุกาหะทั้งอยู่ขยามุปรามาตะมาตุงตมุดันนาโลสันนะอะไรก็ว่ารู้มาดูลุยามีแต่ถ้าพูดจริงๆลุงเนี่ยพูดจริงๆเสียงย่อมไม่ใช่ลุยจีเนี่ยเราได้กล่าวว่าชีวิตเนี่ยนิทานเนี่ยปัตตบีรบะกิริตามาไม่ใช่เหรอโจซายามีดาวเบียวแล้วเนาะเอลูเวอุจิโน เนาะน้าวกูช่วยยามไม่สุดอะไรเอ้าวกูเบียวละเนาะเลวกูช่วยยามไม่สุดอะไรเอ้าวกูเบียวละแบบชิคกี้พายเนี่ยปัตตบีโรแบบชิตีรายเนี่ยปัตตบีโรชินีรายเนี่ยปัตตบีโรที่ลุงยูตัวเด็กกันยิ้มบุรีอารมณ์กูช่วยนายไม่สุดลุชีน้าวเด็กผ่านไปดีเนี่ยอะไรสุดเด็กทุกข์ไม่ใช่หรอกลุงยูไม่ชอบเบียวละอารมณ์มันยิ่งมาเลยดีนะบ้าไปเอาละตัวเด็กเบียดกันมาดูอุจิโนดีกัน ก็เล่าในเรื่องงานสิ่งนี้เนี่ยแต่ว่าสัตว์บีโร่ตัวอีกบุ๋มเต็มหัวนะเต้นเนาะก็เล่าในเรื่องงานสิ่งนี้เนี่ยสัตว์บีโร่ตัวอีกจีเอาละดีกาลาโกโก้นับเราตั้งบุญนี่เลยดีกาชิกาเจียรีกาน้ากันเนี่ยพัฒน์บีโร่เลยโก้เราตั้งบุญเราคันนี้อะไรสุดาวเส้นนั้นบีโร่เดี๋ยวบอกว่าน่าอัดทุกอย่างเลยโก้เรนนี่เนี่ยที่เด็กน้ากันเนี่ยอ้อมมุ่งบุ๋มแต่ในเงี้ยน้าเลยบีโร่น้าด่ากูน้าในอ่างจูดาวมันรู้ละโดนเลย เอลูจูซาเรนี่มาอุจิโนก็เอาจงนี้วะสุดท้ายแล้วเจ้าเวบีลาเวแต่ถ้าบีโร่เจ้าอย่างเนาะเดี๋ยวยังต้องมุ่งหน้าก็ยังต้องมุ่งมุ่งกูเนาะมาขยายอ่ะโลโลว่ามาเลยลุงมีกูโลโลเลยพี่นี่ทำกูแบบตีบีโร่นี่เรนนี่เวชีเอาเดี๋ยวมาละโลโลเลยพี่นี่ทำกูบาลูบีโร่นี่ยังไงตีบีโร่นี่ยังไงเอร่ากูแบบอุจิโนลีจีจูจ่ายละบ่เอาละ วันนี้วันไหนทีไรทีไรดีตัวเล็กตัวไหนทีไรทีไรดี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 ทีไรด
ตาบาลุดาโลโลเมยกูกูกูญิงจังอ๋อกูกูกูญิงเมียอ๋อไอ้โลမျိုးหนีนี่ล่ะโลไม่สนใจมุล่ะสนใจดิถ้ากูပြောနေတယ်တရားစကားတွေဟာအဲ့လိုနေတဲ့နေရာမှာအထောက်ကိုပြဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့ညီပြောနေတာဟုတ်လားအေးအဲ့လိုမျိုးမြတ်စွာဘုရားကဒီကထာလေးဟောတာတာကိုဓမ္မပဒပါဠိတော်မှာမှတ်တမ်းတင်ထားတာရှိတယ်။ဘာကြောင့်ဒီကထာလေးကိုမြတ်စွာဘုရားဟောတာတော့
ชีโอเลโซไลบานาโอเลโซไลบาเลโอเลโซไลบาชีเลสิกาทาลีวาจามะชอบยาโอละโซโลกุญโญโอกาเตนะโซเรเนาะกาจีเรเตียวโกอาจารย์ปิゅเปียวดีกาทาลีโอเมซอบยาโอละเอดิโอกาเตนะอาจารย์โอเลเวเปตะบังตะรังโดจาบุยีดาบาเวนะตุกะมูยิงกะตะทีตาเตียวเปนาวดอตุรุเยมิโอโกเนาะกาจีเรอพั่วตะพั่วยอกละสักกะโลมิโออพั่วตะพั่วยอกละตา အဲ့ဒါစကပိုင်းရှင်ကာကြည်တဲ့ကြီးရဲ့တမီးကိုသူကကြိုက်တာအဲ့ဒါနဲ့မရမနေနိုင်ဖြစ်တော့မိဘတွေကသွားပြီးတော့ပြောတော့အေးငါတမီးကိုရခြင်းရင်တို့နဲ့အတူလိုက်ပြီးတော့ဒီလိုတို့လုပ်တဲ့အလုပ်ကိုလုပ်နိုင်မှသာလေပေးသားမေးဆိုတော့ရတယ်ဆိုပြီးတော့အဲ့ဒါတတိသားဘဝကိုစွန့်ပြီးတော့အေးကာကြည်တဲ့မနောက်ကိုလိုက်တော့တာအဲ့ဒါနောက်တော့တာလေးတယောက်မွေးငွေတော့ကာကြည်တဲ့မကယောဂလည်းချောတယ်ပညာကလည်း
ตัวเอ้ยบาซาชิเพียงตัวเอลุมิวชอล่ะเอริมาตรีตาก็อ๋อที่ไม่มาก็เนาะตู้เยยุยเนี่ยตู้เยปัญญาก็จ้องปิ๊บแล้วง่าก็ชื่อเอลุดอมเทมูน้องง่าก็ไม่เทมแม่นเปียวล่ะตะตี้เสียเมเนาะตู้อจ้องปิ๊บแล้วผิดแต่มามานะก็บาเด้เนาะปัญญาก็จ้องปิ๊บแล้วผิดแต่ง่าแล้วไปเอลุตะอ่องเต็มเลยสุบิ๊ดแล้วอะแล้วยอกมาอีจีก็เนี่ยตัวตะเก้โกเว้ขันอยู่เจนเนี่ยชู้ซาปิ๊บแล้วเต็นไล่ดอ เอริกาจีเดมาลีเทพดำตัวว่าเนาะที่เด็ดเดียวกูจะตัวเลยแล้วเราดอกลมเย็นมาเนี่ยวันลุงเย็นที่มาเนาะก้องเงินกูช่วงสลีบเราเก็บไปแล้วมาเอริวันลุงที่กูเก็บไปแล้วจะเอาตุ๊กชาในเงินรูปย่อยเนาะลุงนั่งเมจีเลยพวกโอกาสเดินนะแล้วเราดอกยศสอบยาก็ทีนี้โอกาสเดินนะจะได้วันลุงเดินสุดาวตีเลยแต่ยังตุ๊กยาไว้สี่เดือนอยู่เลยผมยศสอบยาจ้าตัวละ แต่ดูกูจีบว่าสาวเราเป็นเด็กก็ลงสู่ยงเบียร์เนี่ยจ้าละแล้วมีสาวเบียร์ก็ได้แทนแล้วดูกูจีไม่รู้มีสิ่งมีสาวเบียร์กูก็อารมณ์จีมีสาวเบียร์ได้แทนเนี่ยไอ้เรื่องได้แทนเราเป็นเด็กก็มีสาวเบียร์กูไปจีจ้าละบอกที่เราโอกาสเดินนะก็ตลอดสี่เดือนจ้าตัวโอ้ง่าก็จูมาเลยจีจ้าอู้ที่เราไม่สาวเบียร์ก็เสียมาบอกกันละกูเสียมาบอกกันละไอ้เรื่องโอกาสเดินนะกูตัวใหญ่เด็กเดียวกูพี่อาบ้าก็ตัวใหญ่ตัวจีอาชีพตัวอ่อนชื่นแล้ว
ตั้งแต่ฐานะอสวังก็ปะปิ๊ดแล้วลุยก็เน็ดแต่สิบาโลปะปิ๊ดแล้วไต่ตรงเนี่ยไอ้นี่มาตัววันตาอายาขึ้นปิ๊ดแล้วตัวเยอะแต่เนี่ยกูปะไอ้นี่โดนเนี่ยวะลุงบอกว่าเส้นน่ะเนาะเมื่อสอบเสร็จแล้วทีก็ฐานะอยู่ห่อละแล้วไปลุยไอ้จองจุลีสักสักปิ๊ดแล้วตัวเยอะเนาะมุมเนี่ยเด้ทีก็ลาละจองเตียรีก็ไปลุบปะลาไปเลยเนาะมันดีแล้วทีก็ฐานะโหเลยน่ะเลยปิ๊ดตัวเลยเว้ยยานาขึ้นได้เนาะ ชีวิตเราได้บ้างนอกจากเราได้บ้างเลี้ยงเราได้บ้างได้สุขสีเนี่ยเนี่ยฮะลุ่มยาวเด็ดสีเนี่ยเราได้บ้างทุกข์สุขที่ตั้งใจเรามาสาธิตสุขที่เสียใจไม่ใช่หรอกลูกเออลุ่มยาวชอบไปหาหรอกอย่างนั้นใช่ไหมเอาละไอ้มาอย่างนั้นเลยก็เนาะไอ้เวกูอย่างชีวิตเราเนาะมาตัวไม่ยากแต่ฮะตอนเช้าเช้าเราชีวิตที่ว่าเราต้องใช้บ่มาเต็มไปหรอไอ้ที่กันเนี่ยเสียงเราเราไม่เจ้าผู้ละเราไม่ละ มีเราไม่เจ้าบ่าวหรือตัวอันพีมาบ่าวมันไม่เจ้าผู้หรือพีเราอย่างนั้นเลยก็บ่าวมันไม่เจ้าผู้ชัวร์โอ้ตัวอันกี่ละกงคันเนี่ยอย่างนั้นพี่นี่เรื่องชัวร์เราไปสุดเลยที่เป็นเนี่ยมีชัวร์เราไปตัวเสาร์สุดโอ้เด็ดตัวอย่างนั้นพี่นี่ละไอ้ที่มาขัดทารุ่งหัวเบี้ยเนี่ยมีชัวร์เราแต่ว่านายโยชนะสิทธิ์ตัวอยู่ในปีตัดดีแต่งาตีกันวิทย์นายโยดันตามมาจูมีพี่แม่น่ะไอ้ที่ขัดทารุ่งเลยหัวแต่ที่เรามาด่าเจ้ากรรมเดี๋ยวเว
ตัวเนี่ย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 เนี
ตัวเนี่ยเนาะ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 ต
Naga ne pada biru, pisau bane pada biru, belum nale tamale sudale hu, kau biara, hula. Tajam aji kala kapsi kere ni dari ya, pama di kira ngasih dora mahu. Pama mesi dora ya ne pada biru, ku ye si tema lila ni ra, pulau ni ra, alo ma mai me ya yau de lu, kau mesu ni lu ya mahu kuno, hula mula. Biru naga sudale be pama di jara mahu, di kere jau la di ra mahu. Di kere jau mula di jadi naga ne pada biru, kui do biru pulau ni ya de sudale be, di kere jau ngaro mai me ya mi ya hula, sau de no. Alo kuwa kong kong nale o, sian la biru. Di atiknya naga ya luang mumu akan dibiru luang cuaca bumbulula luang cuaca jenis yang belum cuaca malu no lolo sih sini dahulu ti ni dan ni ni mel belum yang awam cuaca yang ni no besok mama sini dahulu kalau malu ujian udah kan tadi tak biru ni mel soye no di kalau kat sih kerja ni hari ni pada biru tu lo jangan sini dah sini mula tu lo jangan sini dah masih ujian kiri dah sih dah sini mula masih naik mula. No, kalau dua belas ujian naga kalau nempat dah biru biru jangan sih dah le, masih naik. Naga nempat dah biru kiri dah sih dah le, masih naik. Biru di le mampir ni dek, biru mampir ni dek sudah aku. Emang dah ti ni dek tu jang. Di lono dek sih ni dek dia jang le, kiri dah sih dek sudah le, masih. Hola, ada abis jang tu, kau mahu ni langa, no dah we no. Lono dek sih dek aku, emang dah ti ni aku be. Tapi ujian awak, takal takal, jauh ni dah we no. Daga adika cari, no nale thaya me ayam sih dek tu jang. Dago do mi biau thalu me ya, hula. Lo lo si, bab em sih ni sih ni sih ni dago. Di si, ane ni jang balong lo. Di aw, cuaca biru ni yang ni, hula. Eri lo ni lagi sih diwe ni ya. No adi gule semalai bu, naga gule we. No suyin cak jam nyoman ni dah, mesi. No si ne pada biru le we, tapi si yang tu yang yau de. Nampaknya pada biru besu ini jauh jauh kian aw ni ayau de lehule besu ayu, hula biru sihule lo ayau de naugule lo ayau de lehule lo ayau de, no, tajam biru kau tu doanu tiap awal dalungan pada biru kupiolai de di tanah liria, dalung mas susah biru tuh dia senar dia senyian dia makan la kau ne, lo di kali oh di kali najian lo menila gule besu itu jure pulau luh no. อะไรประมาณนี้ลอลอเจ็บชิ้นนี้เลยเจ้าจะนั่นได้ตัววัดเดียวกับชิ้นนี้ได้ตีตีบีโร่นี่ไรพวกว่าฮัลโหลดาวก็ไปอุจิโร่ทักทายกับเจ้าว่าเลยฮัลโหลแต่ยังดีกันเนี่ยน้าเด็กน้าก็พิสูจน์บังกาลาโต้หน้าเนี่ยปัตเตอร์บีโร่กูยังสิ่งเทียมอ่ะมันกันเนี่ยตัววัดอะไรเนี่ยนี่นายเนี่ยไม่สูรุ่ยสิ่งเนี่ยแต่เดียวบอกนะอัดทุเด็ดลงงั้นกูมีอะไรจะเต้ากูพิวบีโร่ช่างพิวตัวเดียวช่างสิ่งละสิ่งเดียวแต่ยังปีนตัววัดตัววัดด
ตัวเราเนี่ยพิจารณาสิโลกุจินโตสนับจุบิโอติกันเนี่ยเป็นตัวยุทธะนั่นแหละว่าวัดยาริยะปุ่มะพิจิตรเดชได้ไหมบุรุษมิชิพิจารณาจุบโนเบจิมาจุเวเนี่ยโนเบลัยมุกเก่งเนี่ยพิจิตรเดชพิจิตรเดชได้ไหมตรีธาบิโรนิเรนิโลชุเรโนตรีบิดาบ่าวนาโลกุสอาศิเนี่ยจุซาอัตโตบิโรโนยิ่งยิ่งชันจันนิเนียเนี่ยตัวเราเนี่ยพิจารณาสิโลกุจินโตสนับจุบิโอติกันเนี่ยเป็นตัวบังตัวเราเนี่ยพิจารณาอัตโตทายาโต ดานาตีลาตมาดีเจียกุฎูกามุสุสุโรยะสวัตติเจ้าพระธรรมวิโรธดีเมญญะปุญญะเมญในบังโกเลียนเมญทุกข์ชอบเมญหมอกยุบยาสีกงโตหุปัตตนาอังสุปิยุจาโกญญะตะดี